దొంగ దర్జాగా దూరిన దొంగ కసకస ఎద కోసిన దొంగ అల్లకల్లోలంగా అనుకుందే దోచెయ్యమ యమ దొంగ నాచోరే ఓ ఎవడి గజ దొంగ తెగ కాకలు తీరిన దొంగ నాచోరే ఓ ఎవడి దొంగ దర్జాగా దూరిన దొంగ దొంగ సెగబాకి లిస్తా సుఖ శోకాలే తెస్తా నిన్ను మాట్లాడిస్తా మొహం మాట్లాడిస్తా సిరి మూటలు విప్పిస్తా నాచోరే ఓ ఎవడి గజ దొంగ తెగ కాకలు తీరిన దొంగ ఎవడి దొంగ దర్జాగా దూరిన దొంగ పరిపాటవుతున్నా చిలిపాటలు ఆగేనా తడబాటవుతున్నా తడిబాటవుతున్నా విడిపోవడం జరిగేనా ఎవడి గజ దొంగ తెగ కాకలు తీరిన దొంగ ఎవడి దొంగ దర్జాగా దూరిన దొంగ ఎవడి కసి దొంగ కసకస ఎద కోసిన దొంగ అల్లకల్లోలంగా అనుకుందే దోచెయ్యమ యమ దొంగ నాచోరే ఓ ఎవడి గజ దొంగ తెగ కాకలు తీరిన దొంగ నాచోరే ఓ ఎవడి దొంగ దర్జాగా దూరిన దొంగ ఆగరా ఆ అమ్మాయి ఒంటి మీద ఉన్న డ్రెస్ నుంచి ఒక్క నూలు పోగు తగిన పుచ్చె లేచిపోతాయి. నువ్వు ఇల్లు దూరం అటు వెళ్ళిపో. వద్దు, అక్కడే ఉండు, నేను వచ్చేస్తా. వెళ్ళొద్దు.
నువ్వేంటి ఇంకా దూరం? మీరేగా ఇక్కడ ఉండమన్నారు. ఓకేనా? గట్టిగా పట్టుకో, డ్రెస్ జాగ్రత్త. ఇదిగో నువ్వు త్వరగా వెళ్ళి బట్టలిప్పి. ఈ సగం సగం డ్రెస్సులు చూసాయి ఆ రౌడీని వెనకాల పడ్డారు. త్వరగా వెళ్ళమ్మా. టెన్షన్గా ఉంది, త్వరగా బట్టలిప్పి. నువ్వు చాలా తప్పు చేస్తున్నావు బావా. అమ్మాయి వదిలేసిన గౌన్ నేను పట్టుకొని ఇక్కడ వెయిటింగ్ చేస్తుంటే 10 లక్షల రూపాయలు పని వదిలేసి ఈ బిస్మిల్లాబాద్ తీసుకొచ్చా. జపటింగా గౌన్ నువ్వు తెచ్చావా? తీసుకొచ్చా. ఇది చూపించు. కళ్ళు మూసుకో. ఇదిగా ఇది అమ్మాయి వేసుకున్న గౌనా? కాదు, మొహం పగిలిపో దదవా. ఏమండి? థాంక్స్ అమ్మా. రా త్వరగా బయటికి. నీ ఫీలింగ్ లో రోలింగ్. ముందు క్యాష్ కొట్టు. క్యాష్ కరెక్ట్ కరెక్ట్. క్యాష్ క్యాష్ తప్పనిసరిగా ఇస్తాను. ఇవ్వండి సార్. గౌన్ ఇస్ గ్రేట్. సార్ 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 చెక్. వాట్స్ యువర్ నేమ్? రాజా. రాజా రాజా. రాజా రాజా. గౌన్ ఇస్ గ్రేట్. అరే నీ గౌన్లో నా భజన శాంతగా పెట్టే. సిగ్నేచర్. గౌను ఇస్ గ్రేట్. నువ్వు పెట్టు సార్. సంతకం పెట్టండి సార్. రేయ్ సంతకం పెట్టా. ఏంటి నోట్లో మాట నోట్లోనే అయిపోయింది. గొంతులో గ్యాస్ ఆగిపోయింది అయ్యా. మాకు ఎంజాయ్ చేసిపోయారయ్యా. రేపు అమ్మగారు వచ్చిన రైతు నేనేం చెప్పాలయ్యా?
ముసుకోడా నీకు దండం పెడతారా నా కొడుకు మీద కొట్టకరా ఆ సంతకం అయితే చేసి వెళ్ళిపోరా 10 లక్షలు రా రే ముసుకోడా రే అదే వాసన సేమ్ స్మెల్ గౌన్ ఇస్ గ్రేట్ సంతకం పెట్టరే చెప్తా కదా నీకు మా అయ్యగారు చచ్చిపోయారయ్యా